저는 대구에서 올라왔고 다이스 뮤직에 소속되어 있고 활동하고 있습니다 일단 첫 번째 곡은 저번에도 공연한 적이 있는데 그냥 내비돌라고 그냥 내 하음대로 그냥 Don't Care 그 곡으로 바로 한번 해버리겠습니다 누구가 당황한 곡으로 때 왜 이럴 걸까 그냥 내 윈도우 난 내 윈도우 난 내 윈도우 난 내 윈도우 난 내 윈도우 다 알아서 할 거니까 내 윈도우 내 입고 있는 곳 원 레이블 안 들어가도 테니 끄 두자 후술이 가슬러 야 두자 후술이 가슬러 겨울